歡迎收睇今日天氣焦點。一股偏南氣流正為廣東沿岸帶來炎熱嘅天氣。正午時分，本港大部分地區氣溫上升至28度或以上。黃色火災危險警告現正生效，表示火災危險性頗高，應該要小心處理火種。現時溫28.2度，相對濕度75%。預測下午短暫時間有陽光及炎熱，今晚大致多雲，吹和緩南風，高地風勢清勁。展望未來數日，部分時間有陽光，日間炎熱，接近週末有幾陣驟雨。一股偏南氣流會喺未來數日影響廣東沿岸，各區日間炎熱。高空反氣旋亦會喺未來一兩日覆蓋南海北部及華南沿岸，各區天色大致良好。預料高空反氣旋會喺本週中期減弱，而德財會喺本週後期為華南帶來幾陣驟雨。預測今日空氣質素健康風險，一般同路邊監測站都係低嘅水平。預測今日最高紫外線指數係4，強度屬於中等。預測今日顯著降雨區為低。跟住落嚟睇埋各大城市嘅天氣預測。北京多雲，布宜諾斯艾斯天晴，開普敦伊斯坦堡洛杉磯墨西哥城明朗，晚晚有霧。巴黎新加坡東京明朗，柏林落雨，開羅有霧。倫敦天晴，馬德里莫斯科明朗，紐約天晴，聖保羅明朗，雪梨天晴，多倫多明朗。今次嘅天氣講到呢度，多謝收睇，拜拜。